소아 코골이와 수면 무호흡증을 방치할 경우 아이의 성장 발달에 큰 영향을 미칠 수 있다. 주의력과 집중력, 학습 능력을 저하시킬 뿐 아니라 ADHD 등 심각한 행동 장애를 일으킬 수도 있다. 아이들의 수면 무호흡증과 면역 상태를 연구한 논문에 따르면 수면 무호흡증이 있는 아이들이 면역 기능이 더 떨어지는 것으로 나타난다. 수면 무호흡까지 앓고 있는 친구들은 대개는 수면을 정상적으로 취할 수가 없어서 어느 정도의 수면 장애를 가지고 있고, 사실 적절한 시간에 충분한 수면을 취하지 않으면 성장 호르몬이 또 나오는 시간이 있다고 하니까 거기에 따라서 성장도 많이 또래들보다 뒤처지게 되고, 또 연구 결과에 따르면 집중력이 저하되고 주의가 산만한 아기들 같은 경우에는 되게 수면 장애를 동반한 경우가 있더라라고 하는 보고도 있기 때문에 예방하기 위한 방법이나 증상 개선을 위해서 수술적인 치료가 필요하기도 합니다.